레브라도 견종인 데이지는 어릴 때 의학 분야에 종사하고 있는 주인으로부터 냄새 맡는 훈련을 집중적으로 받았다고 합니다. 어느 날 데이지는 평소와 달리 주인의 가슴에 코를 대고 집요하게 냄새 맡는 행동을 반복했습니다. 주인은 데이지의 이상한 행동을 의아하게 생각하고 병원을 방문했는데 그 결과 그 부위에 종양이 있다는 사실을 알게 되었습니다. 이처럼 데이지의 행동 덕분에 초기 단계의 암을 발견할 수 있었고 조기에 치료를 받아 생명을 구할 수 있었습니다. 데이지는 주인의 생명을 구한 공로를 인정받아 메달을 받았다고 합니다.